ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាសំខាន់ណាស់រឿងមិត្តហ្នឹងគឺមិត្តខាងក្រៅក៏មានមិត្តខាងក្នុងក៏មានមិត្តខាងក្រៅសំបីតែម្នាក់ទេមានប្រយោជន៍មានតម្លៃជាងប្រាក់រាប់ម៉ឺនលានដុល្លារណានឹងឯងយើងមានប្រាក់អាចអស់កម្លាំងចិត្តបាត់បង់ទឹកចិត្តដោយប្រការណាអាចសម្លាប់ខ្លួនបានណាតែបើមានមិត្តម្នាក់ដែលអាចនឹងជួយឲ្យយើងមានកម្លាំងចិត្តយើងមានរឿងអីប្រាប់មិត្តមានរឿងអីប្រាប់មិត្តកល្យាណមិត្តហ្នឹងគឺមិនមែនចិត្តទៅយករឿងយើងទៅបបរិហាគេអីអីទេដែលមិត្តល្អហ្នឹងគឺថាដឹងតែពីអ្នកហ្នឹងអាហ្នឹងដែលមិត្តល្អអញ្ចឹងប៉ុន្តែជួយណាជួយមិត្តស្មោះត្រង់ហ្នឹងជួយនិយាយជួយលួងលោមយើងអាចមានកម្លាំងចិត្តរស់នៅបានមើលមើលទ្រាប់ម៉ឺនលានដុល្លារអាចឲ្យយើងស្លាប់បានណាមិនមែនឲ្យយើងសុបាយចិត្តថាស្លាប់ទៅអីមានប៉ុណ្្នឹងហើយវាមិនមែនស្លាប់រឿងគ្រោះថ្នាក់រឿងជំងឺរោគអីទេអាស្លាប់ដោយសារបាក់ទឹកចិត្តសម្លាប់ខ្លួននេះអាហ្នឹងឯងមានមិត្តសម្រាប់ជួយហ្នឹងហើយមិនមែនតែប៉ុណ្្នឹងទៀតជួយឲ្យចម្រើនទៅដោយសធាសិលសតចាគៈបញ្ញាទៀតសម្រាប់កល្យាណមិត្តយើងក្នុងពុទ្ធសាសនាហ្នឹងយើងត្រូវរកមិត្តល្អក្នុងពុទ្ធសាសនាសប្បុរសឲ្យបានច្រើនទៀតហ្នឹងឯងហើយរឿងទោសកំហុសវាតែងតែមានអញ្ចឹងដូចបញ្ជាក់ពីខាងដើមយើងកុំតែរស់សម្បូរបែប 100% សម្បីកល្យាណមិត្តរបស់យើងនឹងក៏ដែរយើងកុំតែចង់បាន 100% ឲ្យតែប្រក្រំបើជាងយើងទៅបានហើយយើងនឹង50អ្នកដែលគេល្អ60 70អានឹងគឺថាជាកល្យាណមិត្តរបស់យើងហើយជួយដើម្បីសណ្ដោងឲ្យយើង60 70អីទៅតាមនឹងទៅហើយជាពិសេសអ្នកដែលមានធัวរបស់ពពុទ្ធនោះសម្បីតែគាត់នឹង60 70ប៉ុន្តែប្រធัว 100% ហ្មងទាំងនឹងឯងបឋិជនសម្ដែងធัวអាចអ្នកស្ដាប់សម្រាប់អ្នកផលក៏បានព្រោះធัวរបស់ពពុទ្ធអានឹងឲ្យតែអ្នកមានធัวរបស់ព្រះអង្គយើងខ្សែគប់ទៅកុំឲ្យយើងរៀនស្អប់ចំណែនអីតាមរបៀបដែលថាលើខ្វះគ្នាអីបន្តិចតួចចង់មូលចង់បង្កាច់អីគ្នាអ្នកចេះដឹងអ្នកល្អយើងយកជីវិតទៅ100អ្នកក៏យើងគិតទៅនៅតែតិចអញ្ចឹងនឹងឯងអញ្ចឹងគឺថាយើងត្រូវចងមិត្តកុំចងសត្រូវកុំឲ្យគិតថាមានតែយើងម្នាក់ឯងបានហើយពុទ្ធសាសនាយើងមើលមើលត្រូវដឹងគុណអ្នកដទៃផងយើងទោះជាថាអ្នកសម្ដែងធัวក៏មិនមែនបានទៅសម្ដែងម្ដងគ្រប់ខែទាំងអស់ទេចឹងឯងចឹងហើយក៏មិនមែនយើងចូលរួមកសាងវត្តទំនប់បំរុងប្រសង់អីគ្រប់វត្តគ្រប់អារាមទេវេនបិណ្ឌហ្នឹងបានតែមកវេនវត្តយើងហ្នឹងវាណាស់ហើយអីចូលវត្តដតីវេនដតីអាហ្នឹងដែលយើងត្រូវមើលឲ្យឃើញដល់គុណអ្នកដតីដើម្បីយើងព្រមព្រៀងគ្នាស្រឡាញ់គ្នាអនុមោទនាបន់ពីគ្នាចឹងទៅចឹងចឹងហើយធម្មទានបានពុទ្ធបរិស័ទនឹងចេះដឹងពុទ្ធសាសនាទៅបានល្អទូទាំងប្រទេសទូទាំងសាសនាមណ្ឌលទៅកុំឲ្យយើងគិតថាមានតែយើងម្នាក់បានហើយនោះមិនបានទេតែណៃតែយើងចេះតែមួម៉ៅទៅពាក្យសម្ដីមានឮទៅវិញទៅមកទៅវាចេះតែគំនុំគុំស្អប់ទៅតែបើយើងបានប្រព្រឹត្តទៅដើម្បីចងនៅមិត្តភាពនៅមិត្តទោះជាថាតាមរយៈនៃទេយធัวក្តីតាមរយៈនៃធម្មទានក្តីដែលយើងអាចថាពោលពាក្យសម្ដីមិនបានចំពោះមុខក៏ដោយកំបាំងមុខក៏ប៉ុន្តែមិនយូរមិនឆាប់នឹងបានលើឲ្យតែពាក្យសម្ដីល្អនឹងឯងលើកចំកើងអ្នកដែលល្អនឹងមួយម៉ាត់មកកអីចឹងផងដែរទៅនឹងឯងវាមិនមែនថាអត់មានខុសទេវាយើងចេះតែចាប់កំហុសមួយនឹងរឿងអីបានជាយើងចាប់មួយនឹងហើយចាល្អ90ទៀតនឹងយើងលាក់បើគេទៅឯណាអានោះវាមានតែយើងចំណែនតែបើយើងស្វែងរកសេចក្តីសុខសម្រាប់ជីវិតយើងសម្រាប់ជីវិតអ្នកដទៃមានចិត្តទលំទលាយប្រកបដោយមេត្តាករុណាមុទិតាទៀតហើយគឺយើងមិនចង់បានអ្នកណាសម្បូរបែប 100% អីទៅចឹងទេយើងក៏មិនអាចបានដែរប៉ុន្តែយើងមើលសេចក្តីល្អរបស់អ្នកដទៃចឹងទៅបានគ្នាជាមិត្តទៅវាមានសេចក្តីសុខផងព្រមព្រៀងគ្នាផងអាការដែលព្រមព្រៀងគ្នានឹងសំខាន់មែនទែនទាំងគណនាំមកនៅសេចក្តីសុខទាំងខ្លួនយើងទាំងអ្នកដទៃអញ្ចឹងព្រះអង្គទ្រង់ត្រាស់សម្ដែងតេតាំងមេត្តានិកេតតេនឹងឯងតេតាំងនឹងគឺជាហេតុហើយដែលនាំឲ្យចង់មិត្តបានហ្នឹងគឺការឲ្យទានណាបងប្អូនកូនចៅនឹងឯងការឲ្យទានហ្នឹងនាំឲ្យមានញាតិមានមិត្តណាសំខាន់ជាងទ្រព្យណាយើងដឹកទ្រព្យសម្បត្តិមកសំពើទៅរស់នៅកណ្ដាលកោះម្នាក់ឯង
วียมันเข้าปีดมทมอดมครัวเต้เวียอัดเมียนน่ารับอานเมียปิดนั่งเวียเมียนตำไลเอ๋ยเวียตอนละมันดูยังรับอานยันเจ้าเอาตำไลเตอร์ย่างนามันชีวิตยังก่อนช่างบ่อัดเมียนเงียบมิดรับอานเอาตำไลเยอะยังแต่ไทยยังมวยหน้ากีทายยังงอปัดเลยจันงอปองนั่งไงงอปัดเลยขนมเช็ดบ่เก๋กีกึศยังแต่สลับปัดเลยบ่ยังเวียอัดบานน่ะช่วยนึกกาตกตัวเรื่อยต่างอ่ะนั่งฉันเนี่ยนึกน้องเตะเตียงนั่งเตะกระทาปัญญาหรือโฮดมาดาวซังกะหะวัดเถาะบุญน่ะในเมียนเตียนนั่งเชียบเทียนในเมียนเมาไปเยะเวช้าผ่องในเมียนเมาอัฐจริยาให้นั่งสมานัตตาก็การสังครัวนั่งเตียนมวยตีปีไปเยะเวช้าเตยสังครัวในเปี่ยสมได้ในเย่ไปรู้ก็ในเย่เตยตีไม่อัฐจริยาเตยเฟอร์ไอ้กิจการเงี้ยได้กำลังเชียบย้อยเชียบเฟอร์เตยนั่งไงไงนั่งตีบุญยังมันประกันระเบียจางมังชมังชมายไอ้เต้เตยดมกอลรุ่นรวมสอกรวมตกในอันจังเต้หาแต่สมานัตตานั่งจังคือเตะเตียงนั่งเจ็บประเทียนเตียนประหยัดกระทะโลกปัญโยมาพนมกาสังครัวนั่งไอ้นั่งบุญหมกนั่งติดตามติดกระไดนั่งน้องบ่มน้องได้ช่วยสังครัวเนี่ยนั่งคือละอ่อนนะก็น่าละอ่อนนะน้องบ่มน้องได้ช่วยสังครัวเนี่ยนั่งเดี๋ยวละอ่อนนะนั่งไงจังยังเมียนแต่เช่เอากำลังชัดดอลเนี่ยดตีดำไปช่วยต่างออกเนี่ยจังเตอจังนั่งเองมนุษย์เว็บเมนล้อมาโรยเพริโรยเต้ปัญไตดอลแต่ยังเอากำลังชัดขนมสิกได้ล้อกันนะนั่งเองจังเองบางเขียนมนุษย์เมียนตึกชัดปุ๊บรัดในอำเภอล้อนั่งไอ้ยาเรื่องมันล้อยังไอ้ปังฮาปังฮายไอ้เตอบานตามที่เยอะในประตูนั่งจะเอาแต่ยังรุมลึกปีจมน้อยในสิกได้ล้อเต้ขนมมนุษย์เนี่ยมันเนี่ยยังกลมสีซาตึงมูลนั่งไงเรามันนุ่มเนี่ยเนี่ยไม่มีอะไรไหลหล่อไหลมันหล่อยังจะสาวถึงมูลตัวยังอัดใบชายฉันชายเวมดันบางคนคนชายเวมดังท่าอะไรน้าหล่ออะไรน้ามันหล่อเลยฉันไปสับแต่หล่อถึงอ๋อตัวนั่งไงก็เนี่ยอัดใช่วินชายไอ้ได้เวนเลยยังจะไม่จะเออจะบกกลได้กูไอ้คนชายชื่อเลยยังท่านนั่งหล่อฉันใส่ก็ล้อใส่ก็ล้อตั้งอ๋อตัวเว็บป้าตรังอ่ะมันล้อก็คนใช้ในยุทธาล้อได้ฉันเว็บโตเลยยังเป็นเชี่ยทำนู่นนั่งล้อให้ปันได้ล้อได้ซะกาปุ๊บรถอย่างนี้อย่างนี้อย่างนี้ยังเป็นเชี่ยอะไรล้อนั่งตัวเว็บยังจังท่าอะไรมันล้อที่ก็ให้เต้ปันได้ก็มาเอาสรบตั้งมูลก็น่ะยังเป็นเชี่ยจมน้อยล้อไอ้บ้านเป็ดประกอบก็น่ะอีพรมนู่ยังจังยังจังเนี่ยเต้เว็บมาจะโบไปดาวจิกได้ล้อมาโรยเพริโรยเต้ยังก็มันเตรียมเตะไอ้ดาวปั้นนั่งได้เอาแต่ใจเมื่อเคยจิกได้ล้อบอกแกคลาเต้ให้เรียนเอาไอ้กำลังแชทดาวเนี่ยเต้เลยปลดล้อบานบนทมมันน่ะคือตรังเด็กแกเมียนกำลังแชทเฟอร์จิกได้ล้ออย่างนั้นอย่างนั้นโดยเฟอร์เอายังอย่างรู้ก็โดยยังกรมหุ่นจะมวยยังโดยยังบานเอาไอ้กำลังแชทดอกก็ยังก็มีกำลังชัดเพื่อสิ่งใดหล่อนั่นคือใจจมไหนบอลบอลยังยังก็สบายชัดเทียดนะก็มีกำลังชัดได้แต่ถ้ามันเพื่ออัตเกียรมีชีวิตรอดหนึ่งตัวเจ้าอัดเคลียนมีครอไอ้นั่งอย่างนั้นระบอดเต็มเตยจังเตยให้เตรียมเสื้อผ้าวันนี้ยังรวมจมไหนนั่งไงได้เจ็บบอลก็สาวนำไอ้ยังนึกระลึกเคยสิ่งใดหล่อได้ยังบานเพื่อคุณไอ้พ้องช่วยเนตติพ้องเอากำลังชัดเนตติจังเตยคือยังมีในอนุสติไอ้นักเรียนเล็กบ้านดอสิกได้ล้อนังเต้าเต้าเชี่ยสิกได้สงบประงับชัดเต้าเลี้ยกัดเลี้ยกัดปะดาเต้านะปฏิมพอดยังนั่งใจสลับเจ้าเต้าเต้กำเอาจากคาเปรวลจะมุ้ยนั่งระบบเอ็ดไปยาวยังเอาตำไลชีวิตจะไปยังใครนะบัตรชื่อไอ้นั่งเต้าเลี้ยบังตรับตำบัดรับปอนดอลลาร์รับเมินดอลลาร์ลวดสไลลวดสไลลวดโกลวดกระเบยโยพลองเทียบแต่ประจำเทียบดำใบบานประเตอเป็ดเตอเชียบารอบปั้นแต่ละยังบานชีวิตในรัวเฮียยังเกิดไม่นั่งอ่ะได้เมียนต่ำไล่มาลังอ่ะซึ่งเดี๋ยวถ้ากัดใบกัดยืนก็พร้อมได้เอาจากบานในรัวไปจมงือนั่งเดี๋ยวเตอกัดเอาเวียอยู่เวียปั้นแต่โยการัวมาเธอไอ้อะไรนั่งกับปงรัวหายตาไม่ก็มันปลาเอากระซ้อมนั่งตำไลได้ยังบานเลียบองตรับสมบัติเลียบองอ่ะเวะอยู่เวะดำใบตาชีวิตนั่งอ่ะแล้วเมียนหายตาชีวิตนั่งจำดอกเปรี้ยวสลับบานเท่าโอ้ยช่ำส่งรัวโอ้ยช่ำส่งรัวแต่ส่งปีหน้าหน้าแบบดอกเปรี้ยวสลับไอ้หนุ่มแต่ตอนแต่แล้วนี่เองได้ในรัวนั่งอ่ะยังเตยปลาเอากระซ้อมนั่งตำไลในชีวิตคือเมียนแต่เสาร์สมาธิปัญญานั่งยัง
พุทธบริษัทยืนเตียนเซลเพียบเนียนั่งปฏิบัติในขนมปัญญาเกริยาวัดเถาะขนมกาอบรมตูนเมียนจัดนั่งไอ้จังบานซ้อมนั่งกำไรในชีวิตเพียบบรมโพธิสัตว์ปองเลี้ยบังเต็มชีวิตเตียดจนยังบังโหดตวงนี่ไงอังจะสะสะบันดิตไอ้ไอ้นั่งชีวิตเมียนกำไรมาลังมาลังปองไม่บานเลี้ยบังท่าปองสำรักบานในบาระไม่เมียนกำไรเชียงชีวิตนั่งดำไปบานพระเจ้าปุปุตสร้างสร้างสัตว์โลกอันนั้นยังยัวจำนวนนั่งมาสักซ่าเคยท่าเอาไว้ได้เมียนกำไรสำรับชีวิตยังเป็นดอกนะเลี้ยบังชีวิตเป็นแต่เอายังยัวท่าเอาไว้ได้ปองเลี้ยบังชีวิตนั่งดำไปไอ้ดำไปปารมัตตาปารมัยขนมเตียนนองเซลนองในกับแม่นึงฉันยังเลี้ยบังชีวิตยังมาไงมาเพย์บุญมาอันนั้นคือการเลี้ยบังให้นั่งเหม็นจำปัจจัยชีวิตจำมูลเต้เปย์ไปเลี้ยนั่งเดินตุ่มเปย์ซีสับสับต่างอ่อนนั่งเดินเล็บมาไงอ่อนมาเพย์บุญมาอ่อนนั่งปั่นเต้ทำไอ้เจี๊ยดได้เจ็ดบานสินสมในเอาไว้ได้เจี๊ยกุ้นต่ำไล่ฉันไปอัดคาเต้มาเพย์บุญมาอ่อนยังได้บัดเต้นั่งไปอัดคาเต้ปีพรุ่งนี้บานกำไรได้เกียรติธรรมมาสมบัติได้สินซ้อมขนมสินดานในเช็ดดำใบโดยกโลกกตระทั่วไอพอดจะโลกหนึ่งปีสับติเมะนั่งดำใบโลกกตระหนึ่งเดิมพนาเนียงขยมทรงอแปรกลนังอกลจมปูกาตุสนา